제18회 이순신 장군배 국제요트대회를 찾아주신 요트인 여러분 진심으로 환영합니다. 그저 정해진 대로 따르라고, 그게 현명하게 사는 거라고. 쥐 죽은 듯이 살라는 말, 가짜는 말, 누굴 위한 삶인가. 뜨겁게 쥐져봐, 절대 꼼짝 않고 나는 버텨낼 테니까. 거세게 때려봐, 네 손만 다칠 테니까. 나를 봐, 야야, 끝없어. 쓰러지고 떨어져도 다시 일어나. 네, 안녕하십니까. 저는 경남요트협회 전무이사 박정서라고 합니다. 네, 이순신 장군배 국제요트대회는 18년의 역사를 이어오고 있는 대회로서 성우 이순신 장군과 세계 4대 해전 중 하나인 한산대첩의 역사적 문화 콘텐츠를 활용한 요트 대회로서 세계에 널리 이를 홍보하고, 그리고 세계 요트인들과 교류하고자 하는 바의 목표를 하고 있습니다. 코로나 팬데믹 이후로 또 오랜만에 많은 해외 선수들을 또 함께 하고 있게 되었습니다. 그래서 앞으로도 더욱 많은 세계 요트인들을 찾아서 같이 교류를 하고, 그리고 실력 향상에 대해서도 국내 선수분들도 도움이 되도록 이렇게 노력하고 있습니다. 저희 대회는 이제 항해 지원을 치르지 않아도, 지원을 하지 않아도 많은 분들이 찾아주고 있는 대회로서 그 위상을 조금 더 견고히 하고 있는 것 같습니다. 저희 통영의 경관들, 환경과 그리고 수려한 경관, 한여수도 해상 국립공원에서 저희가 치르는 대회로서 그 벅참이 있는 이런 자연 경관들을 자랑하고 싶습니다. 통영, 저희 한산도, 그리고 풍부한 해산물, 특히 저희 대회가 치러지고 있는 11월 달에 굴부터 해서 많은 수산물이 즐기실 수 있습니다. 음식도 즐기면서 통영과 행사를 즐기셨으면 좋겠습니다. 경상남도와 통영시, 그리고 저희 경남요트협회가 전년도부터 노력을 해가지고 클리퍼 세계 일주 요트 대회라는 세계적인 빅 이벤트 해양 스포츠 행사를 통영에 기항을 할 수 있도록 유치하는 데 성공하였습니다. 세계 일주 요트 레이스는 25년, 26년 행사로서 26년 4월경 봄에 통영에 기항이 될 것으로 기대하고 있으며, 세계적인 해양 스포츠인 만큼 또 많은 분들이 찾을 것으로 기대되고, 그로 인해서 해양 관광 도시로서로 경남과 통영이 성장할 수 있도록 많은 기대를 하고 있는 중입니다. 네, 현재 국내에 많은 요트 행사들을 비롯해서 해양 레저 산업이 활발하게 성장을 하고자 하는 움직임이 보이고 있습니다. 저희가 선두가 되어서 통영과 경남을 통해서 많은 해양 레저 산업이 더욱 활성화되고 관광까지 활성화되는 아시아로 향하는 거점이 되었으면 좋겠습니다. 해양 레저 산업 파이팅! I need somebody to hear, somebody to know, somebody to have, somebody to hold. It's easy to say, but it's never the same. I guess I kinda like the way you numbed all the pain. Now the day bleeds into nightfall.